สบายดีเด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนเนาะ สบายดีรอบบ่ายพี่น้อง พากันลงมาหาล่ากบกับพันไซพี่น้อง นัดกันหลายมื้อแล้วแหละ มื้อนี้ว่างช่วงค่ำก็เลยลงมาเนาะ หน้านี่พ่อเฒ่าสีลาวไถไปเบิด เพิ่นเสียดายต่อเฟืองเพิ่นว่า เพิ่นไถกบไว้เลย บัดฮอดยามมันแห้งแล้ว เขียดมันสิเข้าอะไรบัดนี้ดอกว่า เพิ่นไถไว้ นี่น้ำยังเต็มอยู่เนี่ย ไฮ่นี่ อยู่น้ำขนาดเลย เดี๋ยวรอลุ้นนำกันพี่น้องว่าสิได้กบได้เขียดบ่เนาะ ครั้งแรกของปีได้ที่มาขุดนาเฮาเนาะ นี่ บรรยากาศลมหนาว บะ หากะสิมานาเฮาพี่น้อง แต่ว่ามันบ่อยากแห้งปานใดบ่ มันมีน้ำ เบิ่งน้ำยังล้นหนองมาอยู่พี่น้อง น้ำยังออกบ่อเต็มหนองอยู่ ยังไม่ได้สักตัวเลย เดี๋ยวรอลุ้นพี่น้อง น้ำมันยังหลาย มันยังบ่แห้งซ้ำแถวนาเฮา มาลองขุดเบิ่งซื่อๆเนาะ บ่ได้ลงมาท่งแต่เหิง ก็เลยลองมาเบิ่ง ลงมาเพราะน้ำเต็มไฮ่นาอยู่ มันหล่นลงมาแต่หนอง เฮ็ดนาแซงได้เลยซ้ำ แล้วสิขุดลงไปเนาะ ข้างโต่งลงไป เบิ่งดินนี่ยังบ่ทันแห้งคักซ้ำ ต่อซีแล้วมาไถไว้แถวนี้แหละเลย กบเขียดมันก็ซ่อนแถวนี้แหละ โต่งก็บ่ทันได้ฮื้อพี่น้องมัน ปลาลงโต่งเดือน 12 บ่ เบิ่งต้นเฮาพี่น้อง เออ ต้น ตอนเฮา โต่งเฮายังมีปลาซิวอยู่ นี่ น้ำยังมีอยู่ โพดโพ สิฮอดเดือน 12 แล้วน้ำยังบ่แห้ง ฮอดเดือน 12 ก็บ่แห้งพี่น้อง เบิ่งน้ำ นี่ อันนี้ก็ฮื้อไปเบิดแล้ว เหลือแต่ตูบ มาขุดเท่านี้นะพี่น้อง มันสิมีพี่น้อง เห็นบ่นะ กบหรือเขียดหรืองู นี่กูบอกไว้ว่ากบพี่น้องนะ เบิ่ง เบิ่ง นี่เบิ่งนี่ นี่ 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 อยู่กับกะปูเลย นี่ นี่ กบ กบขนาดนี้ นางลาย นางลาย ดึงขึ้นมาว่ากบ กบคอยาวหรือกบนางแข็ง มาแล้ว มาแล้ว ตัวแรกแหกหมานพี่น้อง เดี๋ยวสิขุดขึ้นมาเบิ่งตัวใหญ่บ่ ตัวแรกของเฮาเด้อนี่ กำลังว่าสิเมือแล้ว เบิ่ง มาเบิ่ง พอใส่ โอ้โห ปาด กบใหญ่ หามันนี่ให้พ่อเด้อลูก ปาด โอ้โห ถอยมาแล้ว โอ้ โอ้ ครั้งแรกของข่อยเลยได้ตัวใหญ่ปานนี้พี่น้อง แม่ ให้อุ้มนะ โอ้ โอเค ไป เป็นไงไซ มาแล้ว โอ้ เบิ่งแหน่ อ้ำ เข้ามาเบิ่งใกล้ๆ เบิ่งแหน่ ผู้ พอดีเต็มฝ่ามือเลย เฮ้ย กำลังว่าสิเมือ มาแล้วพี่น้อง ตัวแรกกำลังว่าสิชวนเพิ่นใส่เมือเด้ ได้อยู่กลางไฮ่นาพอดี มันอยู่ในฮูกะปูนะครับ มันซ่อนกันเลย เดี๋ยวสิเอากะปูขึ้นมา นี่ หมานๆ พี่น้องเนาะ เดี๋ยวหาคู่ต่อไปบัดนี้ กะปูนี่ก็ตัวแม่มึงเนี่ย เอาเบิดพี่น้อง ได้กะปูทั้งกบ เอาเบิดเลย โอ้เย้ โอ้ ดีใจพี่น้อง เพื่อสิขุดได้ เพื่อสิหาฮูพ่อเนาะ ไป ไปกันต่อ ใช่ว่ากบ กบเนาะ ใช่ครับ หลังกะปู โอ้โห เด้นะ โอ้ย กบ กบ พี่น้อง นี่นะ เห็นบ่ อยู่ในหลังกะปูหั่นแหล้ว เอา ขุด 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 วันนี้ มึงงั้นเนาะ หาลูก หากบ ให้เพิ่นใส่ขุด โอ้ย มาแล้ว มาแล้ว เริ่มแล้ว เริ่มแล้ว ถ่าลุ้น ถ่าลุ้น ตัวใหญ่บ่ โอ้ย โดนใส่ โอ้ย เยี่ยม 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 หาคัน โอ้ย ส่ำของข่อยบ่ ของปลาเทาของเจ้าใหญ่กว่า ถือว่าใหญ่เลยพี่น้อง กบปีนี้เนาะ ใหญ่ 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 ใส่ของลูก เลี้ยงของลูกไปใหญ่ เออ จะอยากส่ำของอ้ายพุ้น เอ้า สุดยอด ใช่ เอากะปูกะน้ำ กะปูก็เอาพี่น้อง เห็นยังเอาเบิดเนาะ กะปูกับตัวแม่เด้อนี่ กูดูแม่นาลีเห็นบ่ มันพี่น้อง กะปูยามนี้จี่ ปั้นข้าวยามเช้า คัก แล้ว มาแล้ว มาแล้ว พุ้นละโตแล้ว ไม่เงี้ย เดี๋ยวสิมาขุดฮูนี่พี่น้อง ถิ่มมาเสียม ใช่แล้ว ไม่เงี้ยอ้ายเด้ หาเบิ่ง จะเป็นกบซ้อนกับกะปูบ่ เขาได้สองอันนี่ก็มีแต่โตซ้อนเนาะ ซ้อนกับกะปู โอ้โห เลิกแท้ ได้ไหมเนี่ย คือแต่ว่า หากบลูก หากบ อ้าว พวกนี้เหลือแค่ ดินมันเหนียว เนาะ ยังบ่ถึงอยู่ กะปู โอ้ เอาบ่ได้ ถ้ามันเลิกโพด ไป หาฮูใหม่ โอ้ย อีแม่พี่น้อง น้องเมย พ่อเฒ่ามีพุ้น เพิ่นก็ลงมาหาขุดกบบ่ ยังบ่พ้อกบเข้าเบ้าเนาะ เป็นฮูกะปูนำแม่นโลดทำ ตัวหน้าโต เอาตัวนะ เป็นหยัง ฮูกะปูบ่ มันก็คือแล้วเนี่ย มันเป็นลมอยู่คือ มันส่วนลามันมีเลยเนี่ย บ่แบบ เออ คือหำ หลุด หลุด เออ ดำ มันบ่แม่นดำกบเด้นี่ มันดำหลังแข้ง โอ้ กบหลังแข้ง กบหลังแข้ง นี่ เนี่ย เอา นี่แหละแซ่บนั่น นี่บ่ บอยได้เขียดอีกแล้วพี่น้อง ตัวที่สอง ไป ย่างเลาะขึ้นเฮา ดินมันก็ยังอยากอันนั้นอยู่ เห็นบ่พี่น้อง ยังอยากซุ่มอยู่ มันก็เลยกลายเป็นหาฮูยาก หาไหมหอม หาเด้อ เออ หากบ หากบเงิน หา ให้มีเห็นเด้อลูกเด้อ เอากบตัวใหญ่เด้อ โอ้ จะมาเหยียบข้อแรกเหรอ นี่ โอ้ย งูยังไง งูตาแห่ นี่จะมาเหยียบข้อ มันตายแล้วจัง ตายแล้วบ่ ยัง ยัง ตายแล้ว เออ มันเป็นยังไงตายแล้ว เอ้า ตายแล้ว งูตาแห่ จังเป็นหยัง ไฟช็อต มีไฟคือตาย เดี๋ยวย่างหาฮูก่อนพี่น้อง มันหาฮูยากไหม ไม่หาฮูเห็นนี่กันเลยเนาะ เก็บรถ น้ำกะแถวไฮ่นาเฮามันยังบ่แห้งครับพี่น้อง แบบมันยังมีน้ำซึมแบบยังซุ่มเปียกอยู่นะ เขาเป็นน้ำแห้งแถวไฮ่นาคือมีกบสนหลายอยู่ นี่กบหลาย แต่ว่านาเฮามันเสียแต่มันบ่แห้งนะ นี่ใช่ ใช่ เจออีกแล้ว โอ้ กบ เห็นแต่น้ำเลยนะ นั่น กบตัวที่สอง ตัวที่สาม เออ ตัวที่สาม เอ้า ครับ เอ้ย อย่าชับนะ ว้าว มาแล้ว เหนียวแตกเหนียวแตน กบหมานอีกแล้วจ้า อีกแล้ว ตัวที่สามของเฮาพี่น้อง มีตัวใหญ่เนาะ กบปีนี้ โอ้ คักคักคัก เดี๋ยวหาเลาะลงอีกพี่น้อง เขามากับมันใส่คนมาอยู่แล้วนะใช่ ต้องห่วง ผู้บ่าวหากินหมาน บ่ได้ซ่อนกะปูเลยเนาะ มีกะปูบ่ เออ มีแต่กบตัวนี้บ่ หนังแข็ง เออ เอาโลด ของแม่จี เบิ่งแม่จีรอพี่น้อง ถ้ามันมาเยื้องคือสิได้หลายอยู่บ่จักกิโลพี่น้อง มันเห็นแต่ขามัน ว้าย ตาย เบิ่งน้ำพี่น้อง ยังเต็มไฮ่เต็มนาอยู่ นี่แหละ แถวนาเฮาจังว่าหาฮูยากนะพี่น้อง กบมันบ่ทันเข้าเนาะ แถวนาเฮามีน้ำอยู่ ลมหนาวมาอีกแล้ว ค่ำมันก็หนาวพี่น้อง ลมแฮงขึ้นเรื่อยๆ แต่ว่าบรรยากาศดีเด้ ขุด ใช่ ขุดอยู่ เพิ่นได้กบอยู่ ได้กะปู แยกกันหา อีแม่ก็ลงมากับสามี นาแถวนี้เป็นพ่อเฒ่าสีไถเบิดแล้ว ก็เลยบ่มีบ่อนขุด เมือแล้วพี่น้องบาดนี้เนาะ เมื่อยขุดเลย มันหาฮูยากเนาะ แทบสิบ่ค่อยเห็นฮูแหม คันเห็นฮูน่ะมันมีกบเลยพี่น้อง มาเบิ่งกบของเฮาบาดนี้ นี่ โอ้ย กะปู ยุ้มกบเฮาครับ กะปู กะปูปล่อยมัน จับปล่อยดูครับ เออ นี่ บอยได้ตัวใหญ่ตัวหนึ่งพี่น้อง กับเขียดสองตัว อันนี้พรไซ พรไซได้สองตัวกบ หมานขนาด ถือว่าหมานอยู่พี่น้อง เพราะว่านาเฮามันยังอัน นาเฮามันยังบ่แห้งคักเนาะ มันยังมีน้ำอยู่ก็เลยแบบ บ่หาควายยากนะนะ มันหาฮูยาก เพราะว่ามันยังบ่ทันเข้า สาเหตุที่มีน้ำนะพี่น้อง คันบ่น้ำแห้งจักหน่อยพู้นแหละ จักสิมีฮูหลายแหละก็กบอยู่เนาะ มันมีน้ำแล้วกบก็บ่อยู่ โอ้ กุมปากเจ้าของอยู่เนาะใช่ กะปูก็ได้สอง สี่ หกโต ในเมือปันกัน พอได้ขังไว้ปิ้งไว้ป่นอยู่เด้ อิ่มย้อน ตัวใหญ่ เนี่ยพี่น้องเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ฝากเบิ่งคลิป ฝากเบิ่งโฆษณา ขอบใจ FC เบิดสุผู้สุคนที่ติดตามและเป็นกำลังใจให้ตลอดมาเด้อพี่น้องเนาะ ไปแล้ว สบายดี